여기를 이쁘게 다듬아줬어 이건 이제 다시 낄거고 새갈랑 너무 감사해요 아버님은 제가 다음에 오시면 그래도 조금 높아지니까 편하시죠? 제가 이렇게 저는 카메라 눈으로 좀 보거든요 근데 이 치과가 되게 이쁘네요 깔끔해 깨끗하고 해도 되죠? 이제 허락 받았습니다 아니 치과 치료실도 되게 이쁘고요 특권입니다 치과에 와서 이렇게 하기 쉽지 않는데요 아주 깔끔하고 깨끗하게 이렇게 화장실도 너무 예쁘고 그러네요 다른 치과를 다녀봤는데 너무 예뻐요 다 공개하셨으니까 스마일은 벤티스트 우리 애기들이 여기서 편하게 자게 해 주셔서 감사하고 얘도 얘도 여지껏 자고 있고 우리 애기들이 키고 주셔서 감사합니다 네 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